শহীদের সওয়াব পেলেই তো আবু সাঈদের মতো আপনি জান্নাতি। আবু সাঈদ যে জান্নাতি, আপনার কি বিশ্বাস হয় না? জালেমের জুলুমের সামনে নিজের জীবন পর্যন্ত যে লোকটা দিতে পারে, অনেকে তাকে এখনো শহীদ বলতে রাজি না। বাস্তি ন ভাই, বাস্তি ন। শান্তি যাইত্তাত্তি ন। আঁরা ফইসা ন তক, হড়ি ন তক, ধন ন তক, দৌলত ন তক। আঁরা এন এক্কান নিয়ামত উয়ারে লই যাইয়ুম দে, যিয়ানর নাম ইমান। যিয়ানর নাম কি? ইমান। উগ্গোর উগ্গো হয় দে এডিল্যা বুড়ো অইলি, অ ভাই, ফাতেমার বাপ। ভাই রে ভাই, তুঁই আর আঁই ওয়াইজ্জে। মইশখালী অরিয়ল ছাড়া ডঁর অই। যশ খ্যাতি বউত গইজ্জি, বল হলো আছিল, হাইও লইও। অ ভাই রে ভাই, এবেলা এক্কানা দোয়া গরিবা দে, ইমান্নান লইয়েরে যাইবার লাই। কি লই যাইবার লাই? এই ইমান ইয়ান বড় দৌলত, দুনিয়ার হনো দৌলত দিয়েরে ইয়ান কিনিত ফাইত্তো ন। এই দৌলত ইয়ান সুন্নি অলে লই যাইবো, সুন্নি। সুন্নি, রসুলর আমলত্তু সুন্নি, সাহাবার আমলত্তু সুন্নি, গৌসে পাকর আমলত্তু সুন্নি, গরিব নওয়াজর আমলত্তু সুন্নি, হযরত মাইজভান্ডারীর আমলত্তু সুন্নি, তৈয়ব শাহ হুজুর কেবলার আমলত্তু সুন্নি, ইমাম শেরে বাংলার আমলত্তু সুন্নি, এহনো আঁরা সুন্নি। তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! আহলে সুন্নাত ওয়াল জামাত! জিন্দাবাদ! সুন্নি আঁরা। আঁরা তো কিছু ন তক দৌলত। এক্কান দৌলত আছে রসুলর ভালোবাসা। আছে না নাই? রসুলর ভালোবাসা আছে দে, ইতারা চুম খায় নে ন খায়? আঁই যদি হই ইত্তিরা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। বেগ্গুনে চুম খাইয়ে না? ন খাইতে দিলে দুই উগ্গো ন থাকে নে? এ বুঝিবা দে ইবা মুন্নি। ইবা কি? ইবা সুন্নি ন, ইবা মুন্নি। আঁরার সামনে 10 জনে দেখি ফেললো। ইবা আঁরা অন্তরত্তুন চুম ন খায়। অন্তরত্তুন যারা চুম খায়, ইন আঁরা দেইলে চিনি। কারণ আজ-জাহেরু উনওয়ানুল বাতেন, যার ভিতরে যার গই যিয়ান আছে, ইয়ান ঠস গরি একদিন ধরা খাই যাগই। মানে? হ্যাঁ, মুন্নি অল। মর বুঝো না, মইল্য আর কি আসে যায়। এই চ, মুনাফেক, নাম অইলদে আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল। কি নাম কইলাম? মাইত্তো এক্কানা, মাতিলে সাহস ফাইয়ুম। আব্দুল্লাহ ইবনে উবাই ইবনে, মদিনা শরীফত সর্বপ্রথম মুনাফেক। আঁর হুজুর বলে ওহদর মাঠত যাদ্দে, 300 সৈন্য লইয়েরে তে আঁর নবীত্তুন যুদা অই গিয়ে। আঁর নবী লইল 1000, নবী ক হাজার লইল? আর ইতে 300 লইয়েরে কি অই গিয়ে? তাই আঁর নবীরে হষ্ট ন দে? দিয়ে না? এ মুনাফেক। হঅর চোরে আজরাইল, হঅর চোর কি? ফরি এডে উগ্গো, এডে উগ্গো, গেঁড়িত উগ্গো, মাথাত উগ্গো, এডে উগ্গো। ফরি টরি হঅর চোরে আজরাইল হদুন বাইর ন অইয়ে ন? মার মাইন হঅর চোরে খুলিলে ফাঁসাইতে জরুর মারি এক মারিবো। বউ হদে এতান হদুন বুলি জানিলে আঁই তোরে ন লইতাম। তোর বানাওয়াটি তকল্লুফি অ, এতাইন হঅর চোর। ছলে মারি দিলে খুলিবার টাইম পেতে ন, ফুরি যাইবো কিন্তু। এডিল্যা হঅর চোর আজরাইল অই, ওই উন্দি এক কুদ্দি যাইয়েরে ওয়াইজ গরে। এডে মানুষজন 20-50 জন, 100 জন, 200 জন জমাই ফেলিবো। সুন্দর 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 ওয়াইজ গরে রসুলর প্রেমর উঅর। হঠাৎ গরি হইলে, নবী এলমে গায়েব ন জানে। এতন ওয়াইজ ইনরে আবার বিষ মারি দিয়ে না? ওয়াইজ গরের, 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 মানুষ জমাই ফেলি, বেশি সুন্দর। হঠাৎ গরি হইলদে রসুল নূর নয়, মেডি। ওয়াইজ গরের, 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 মানুষ জমা ফেলি। হদে কিয়ামতর মাঠত নবী সুপারিশ গরি ফাইত্তো ন। ইন মুনাফেক ন? এতক্ষণ গইল্লে দে নবীর তারিফ, এহন হই দিলে দে বন্যায়। ইন মুনাফেক ন? এই মুনাফেক বউত জারগই গরনর ফরে একদিন মরি গিয়ে। মরি গিয়ে এই মুনাফেক ইবে, আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল। ঘটনা চক্করত তার ফোয়া বেগ্গুন সাহাবা। তার ফোয়া বেগ্গুন কি? সাহাবা। ইতারা রসুলর দরবারত আইস্যে। আগে রসুলর গোস্সা ফানি গরের। ইয়া রাসূলুল্লাহ, আঁরার মুনাফিক্কা মরি গেইয়্যে। আঁরার মুনাফিক্কা মরি গেইয়্যে। ইয়া রাসূলুল্লাহ, আঁরার মুনাফিক্কা মরি গেইয়্যে। তো হদ্দে রসুল, আঁরার মুনাফেক জাহান্নাম ছাড়া জন্নত দেইখতো ন। কেনে? হদ্দে ইন্নাল মুনাফিকিনা ফিদ দারকিল আসফালি মিনান নার। মুনাফেকর জাগা জাহান্নামর নিচে। মুনাফেকর জাগা জাহান্নামর নিচে। ইয়া রাসূলুল্লাহ, এই মুনাফেকে অনরে বেশি কষ্ট দিয়ে, এই মুনাফেক মরি গেইয়্যে, তাল্লাই জাহান্নাম ছাড়া জন্নত নাই। হুজুর গুরো গুরো খুশি। হতন বাদে হদ্দে হুজুর, হ্যাঁ, আঁরার মুনাফিক্কা আইজো ফইয্যন্ত বেহেস্ত যাইবার এক্কান রাস্তা আছে। হদ্দে ভাই, ইয়ান হন্নান? হদ্দে হুজুর, নুরুন নবী হয়দে, ইবা যদি আঁর বাজির জানাজান ফরাই দে, আঁর বাজিরে যদি এক্কেনে মাফ গরি দে, তইলে আজিয়াত্তুন আবার বেহেস্ত। হতার পজিশন বুইজ্জো না কিছু? নবী যদি জানাজা ফরাই দে, এবং আঁর নবী যদি আঁর বাফরে মাফ গরি দে, তইলে আজিয়া গরি দিবি। হুজুরে না ন হইলো, আঁ ন হইলো, যাইয়ুমও ন হইলো, ন যাইয়ুমও ন হইলো। এনে হঅর-সোঅর ফিন্দের হুজুর, হঅর-সোঅর ফিন্দের। ইতারা মনে মনে ধরি লইয়ে দে নিশ্চয় জানাজা ফরাইবাল্লাই যাইবো, ইবা দয়ার ভান্ডার। নেলিয়ারে 10-12 হাই গেইয়্যে। হযরত ওমর রাদিয়াল্লাহু তাআলা আছে ফিছেদি। হু গরি গুজরি কাঁদি উইট্যে, আল্লাহ রে, আল্লাহ, তোর নবীও জানে, তুইও জানস। আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল মুনাফেকে হতিন মুনাফিকি গইজ্যে, আঁর নুরুন নবীরে হতিন কষ্ট দিয়ে। আল্লাহ, তুইও জানস, তোর নবীও জানে। এমত অবস্থাত তোর নবী তোর জানাজা ফরাইবাল্লাই যার ফান লার। আল্লাহ রে, আঁরা কিয়ামত ফইয্যন্ত ইয়া মুনাফেকর জানাজা ফরন্নান তো সুন্নত রসুল অই যাইবো গই। আল্লাহ, তুই দয়া গরি মেহেরবানি গরি এক্কান ফয়সালা দে। আঁত্তে নবীর সামনে থিয়াইয়েরে কিছু হইতাম ডর লাগের, বেয়াদবি অইবো। আঁর নবীর সামনে কিছু হইত ফাইত্তাম ন। আল্লাহ, তোরে হইত ফারি দে, তোর নবীরে বড় ডর লাগে। আল্লাহ, তুই এক্কিনি মেহেরবানি গরি লামাকানত্তুন এক্কান ফয়সালা দে। ইবার নাম ওমর ইবনুল খাত্তাব। ইবার নাম ওমর ইবনুল সা গরি জিবরিল আইস্যে। ওবা ন সুইজ্জো। সা গরি জিবরিল আইস্যে। আইয়েরে নবীর সামনে থিয়াই গেইয়্যে। থিয়াইয়েরে হদ্দে, বিসমিল্লাহির রহমানির রহিম। ওয়ালা তুসাল্লি আলা আহাদিম মিনহুম মাতা আবাদা। ও নবী, এই মুনাফেকর জানাজা নয় শুধু, ইতার ডইল্যা যত মুনাফেক আইবো কিয়ামত ফইয্যন্ত, চঅরিল্যা সুন্নি বনিবো, ভিতরে ভিতরে মুন্নি বনিবো। ভিতরে ভিতরে কি? উঅরদি সুন্নি, ভিতরে ভিতরে মুন্নি। ও রসুল, এডিল্যা মুন্নির জানাজা ন ফরিবেন। ইয়া মানা গরেদ্দে ডাইরেক্ট জিবরিলে। ওয়ালা তুসাল্লি আলা আহাদিম মিনহুম মাতা আবাদা। হামিশাল্লাই মরি গেইয়্যে, হামিশাল্লাই মরি গেইয়্যে, ইতার জানাজা ন ফরিবেন। ইতার ডইল্যা যেদ্দুন মুনাফেক আইবো, কেউর জানাজা ন ফরিবেন। তারফরে, ওয়ালা তাকুম আলা কবরিহি, সূরা তওবা। ইয়া রাসূলুল্লাহ, জানাজার ফর্ব তো গেইয়্যে গই, অনরে কে দয়া গরি মায়া গরি ডাকিলে, হনো মুনাফেকর কবরর ফারত ন থিয়াইবেন। কারণ রসুল, অনে মুনাফেকর কবরত থিয়াইলেও জিয়ারতর উদ্দেশ্যে আল্লায় বলে মাফ গরি দিবাল্লাই বাইধ্য অইবো বন্ধুর কারণে। মুনাফেকরে কবরর ভুতরে অইলেও মাফ গরি দিবো, নবী যদি কবরর ফারত থিয়াই যায়। এতাল্লাই কবরর ফারত ন থিয়াইবেন। ও রসুল, জানাজা ন ফরিবেন, মুনাফেকর কবর জিয়ারত ন গরিবেন। স্পষ্ট দলিল কোরআন শরীফ। আজিয়া আঁরাত্তে এই দুশমনে রসুল ওয়াবি মরিলেও জানাজা ফইত্তো যাইগই। কিরে বা? তুই তে আরা বছর রসুলরে গাইল দিয়ে তুই জানাজা ফরাত দে? কেন গইজ্জুম, খালতো ভাই। বেডি উগ্গা মারদ্দে, তার চিনি দিলে অপবাদ অইতো না। কেন গইজ্জুম, মতা ভাই। কেন গইজ্জুম, এই বেয়ার গুষ্টি। আস্তাগফিরুল্লাহ। দুশমনে রসুলর জানাজা ফরন হারাম। দুশমনে রসুল মরিলে ইন্না লিল্লাহ হঅন হারাম। ফি নার জাহান্নামা খালিদিনা আবাদান আবাদা হইবে দে। ইয়াই দুবাইশে ডরাইয়েরে হইদ্দে নি? কিল্লা ডরাইবো? দাই মুশকিল ওয়ালিকে আর বান্নাই দিনে, বাদ্দুয়া খাইত্তারি, কিন্তু সিঁড়ি ফাড়ি গলাই দিয়ুম নাই। সালাতুন ইয়া। হনো দুশমনে রসুলর জানাজা ন ফরিবেন। দুশমনে রসুল মরিলি চিনিত ফাইল্লে ইন্না লিল্লাহ ন হইবেন। মেজ্জানত ন যাইবেন, ইতার গুস্ত ন হাইবেন, মেজ্জাইন্যা গুস্ত। এরিলে বাছি বুছি চলিলি, মত্ত সময় ইমান লই মরিত ফারিবি। আর বাছি বুছি ন চলিলি, গালদি দলা দলা দুবার বেশি পেট্রোল। গুবারিবো। অনরা লইলি সব অই। এই আঁই এক্কানা গ্যারান্টি দি যে হইযির। এই আঁর ডান দি হুজুর, অনরার সুন্নি আলেম। ইবা এনে হালা মিক্কে। মরিলে দেইবে দে চেহারা ইয়ান হাসি হলুদর ডইল্যা অই গিয়ে। আপসি আপ, রং খুলি যাইবো গই। তই গরু গো হইবো দে ভাই, ঘটনা কি? হঅ দে ভাই, আজরাইলও সুন্নি নয় নে, আজরাইলও ইমানদার নয় নে। এতাল্লা বেইমান মরিলে চেহারা যত অত আঁধার অই যাইবো, চেহারা বেহোয়াইশ অই যাইবো, গালা গরি ফেলাইবো। এতাল্লা ইতারা হয় দে, জানাজার পরে না দেখায়, দেখাবি কেন? ইয়ান তো ঐশ্য পূর্ণিমা ডরাইবো, ও মারে হইয়ের ওডা। ইয়ান তো বদলি গেইয়ে। আরে কবর দিয়েরে দেখাইয়ুম। জানাজার আগে পরে তো দেখাইয়ুম, দেখাইয়ুম, কবর দিয়েরে। সুন্নি অল ন বদলে। এতাল্লা রসুলরে খুলি ফেলাইয়িল মৌলা আলী শেরে খোদার রওজা শরীফর ভিতর। দেখে দে হুজুরে, ঠোঁট উয়া লরে, রব্বি হাবলি উম্মতি, রব্বি হাবলি উম্মতি। কি ন দেহর দে? জানাজার আগেও দেখাইবো, ফরেও দেখাইবো, কবরর ভিতরেও চাইতে চাইলে দেখাইবো। কিল্লাই ন দেখায় দে হারা? যারা তোরা মুসরি গেইয়ে, ও মারে হই ঐশ্য পূর্ণিমা ডরাইবো। তোরা বদলিবো তো দুশমনে রসুলর। যারা জীবনভর নবীর বিরোধিতা গইজ্যে, অলির বিরোধিতা গইজ্যে, পীর মুর্শিদর বিরোধিতা গইজ্যে, চাইর দিন্যা চাল্লিশর বিরোধিতা গইজ্যে, মিলাদুন নবীর বিরোধিতা গইজ্যে, কারবালার বিরোধিতা গইজ্যে। সুন্নি অলে হদুন ডর ডর। আঁরা এক্কান আনিয়েরে হোয়াইশ গরি ডঁর হই দে ইনিয়া ফতোয়া উগ্গা উগ্গা দি দিয়েরে ওয়াবি অলরে খুশি গরের। নবীর জানাজা অইয়ে। আবার হইবো দে নবী আছে দে ইয়ান বেহেস্তর টুরা ন। আবার হইবো দে আঁরা জগুসুর মানুষ দু। আবার হইবো দে লোয়ার হাইট্টান ন তুইল্লু। আরে মা, ফতোয়া মারর দে। 1500 বছর আগে লসুন নদী এসে দিন তুই ফেলাই দিয়া গো কবর যাই। সালাতুন ইয়া। সুন্নি কতক্ষণ বাড়িত গিয়ে ফতোয়া মারর দে না, ওরফ ইয়ান ফতোয়া। সমাজত যিয়ান নিয়ম ইয়ান ফতোয়া। ইয়ান বেশি সুন্দর। সমাজি অলে 1400 বর্গ বছর গরি আইস্যে দে, এই ইয়ান ফতোয়া। এই চ, জমিন মাফিবার সময় চাইয়ো। যেত্তে আমিনে মিলাই ন ফারে। ইক্কাত্তুন 3 মাফ, ইক্কাত্তুন 3 মাফ দিয়েরে মাঝদি যিয়ান অয় ইয়ান সত্য দলিল। হদে আর মিলন ফইত্তো ন, ইয়ান সত্য দলিল। হদিগিন ওরফ আছে, শুধু শরীয়ত ন। একেবারে শরীয়তর আমল গইল্লে হাম অইতো ন। ওরফ, ওরফ মানি সমাজর সামাজিকতা, যিয়ান 1500 বছর ধরি গরি আইস্যি, ইন শরীয়ত। নোয়া নোয়া ফতোয়া দিয়েরে ভাইরাল ন অইয়ো। সরি ফুরাই উডুদ্দে ভাইরাল অদে না দুয়া পয়সা ফাইবার লাই। নাটল হডিয়ার। শ্বাস গর গই যা ডইল্যা। দুয়া ভাত ফেট ভরি খাইত ফারিবি। সালাতুন ইয়া। আইয়ো কি হইতাম চাইলাম? আখেরি জমানার মুলুই বাড়িত অইবো হুজুর। ফেতনের ঘরর মুলুই অইলে বাড়িত অইবো। এতাল্লাই সাদি সিরাজি হইয়ে দে, ای سعدی، ای شیرازی، پند مده کم‌ذات را، کم‌ذات اگر بزرگ شود، رنج دهد استاد را. ফেতনির ফোয়ারে এলম ন দিস। ইতা ওরা টিঁয়া দিয়েরে বারাত যাইবো। ঠিক। এত মাইনষে ব্যাংকত চঅরি দিবার লাই ফইয্যন্ত তোয়াইতো দে, জাত বংশ তোয়াইতো, টিঁয়া মারি দিবো না কোনো। এবার মুলুই ডঁর অইলে কেনে, ফতোয়া ডঁর অই যাইবো। শরীয়ত যিয়ান শরীয়ত, আঁরার 14 গুষ্টি গরি গিয়ে দে ইয়ান উরা আঁরা থাইক্কুম দে। হনো নোয়া নোয়া মৌলবির ফতোয়া আইনতাম ন। আঁরার বাফে 4 দিনে গইজ্জে, আঁরা 4 দিনে গইজ্জুম দে। 5 দিনে হইলে আর ন গইজ্জুম। আঁরার বাফ দাদায় গইজ্জে 40-এ, আঁরা 40-এ গইজ্জুম দে। আঁরা 38 দিনে গইত্তো হইলে ন গইজ্জুম আঁরা। ঠিক আছে না? আঁরার বাফ দাদায় মইয়তরে লই যেতে সময় আল্লাহু রব্বি মুহাম্মদ নবী হইয়্যে, আঁরা হইয়্যুম, ঠিক আছে না? আঁরার বাফ দাদায় লই যেরে জানাজা ফড়ি হদে মানুষ কেন আছিল? বড় ভালা আছিল, ইয়ান হইবে। ইন হইতে ন দে ইতে দুশমনে রসুল। ইতারে সুন্নি হদুন টিঁয়া দি ফিরি যার গই। ওয়াহাবি অলে হদে, এন ন হইয়ো, এন ন হইয়ো। যেন আছিল, এন আছিল, মরণর আগে যেতা আছিল। ডায়লগ মারের দে, ডায়লগ। যেন আছিল, এন আছিল। আর উগ্গা ডাক দি হদে, না, না, ইবা সিএনজির ড্রাইভার আছিল। বেগ্গুন কাফের অই গেইয়্যে, বেগ্গুন কাফের। তোরা আঁর নবীর হাদিসর বিরোধিতা গইজ্জস। আঁর নূর নবীর হাদিসত হদ্দে, উযকুরু মাহাসিনা মাউতাকুম। তোঁয়ারার উগ্গা ভাই মারা গেলে, তোঁয়ারা ইবার ফক্ষে ভালা সাক্ষী দও। ওয়া আনতুম শুহাদা আলাল আরদি। ইবারে তোঁয়ারা ভালা বুলি হঅ, ভালা বুলি হঅ। উম্মত, তোঁয়ারার ভাই ইমানদার ইবা যদি ভালা হইত ফারো, ইবারে কি রেজাল্ট দিবো? তোঁয়ারা ন জানিলেও আঁই রসুল জানি। আল্লাহ হইবো দে, অ ফেরেস্তা দেইক্কোস না, ভালা হদ্দুর আছিল অরিয়ার ছড়াই জানে, খারাপ হদ্দুর আছিল অরিয়ার ছড়াই জানে। কিন্তু আজিয়া ভালা কা হর, আঁই খোদারে গছাই দের দে তিন হরা দিয়েরে, তিন গিট্টা দিয়েরে, আঁই মারি ফাট ফাট খুলি ফেলাইয়ুম দে, আঁই খোদার ডরে তারা তারার ভাইর ফক্ষে সাক্ষী দের দে। অ ফেরেস্তা যা, আঁর বন্দা অল বেগ্গুনর জুবান যিয়ান, আঁই খোদার কলম ইয়ান। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! আহলে সুন্নাত ওয়াল জামাত! এ ভবিষ্যতে হইবে না তুলি দিবে? ওই মানুষটা কেন আছিল? তুলি দিয়ে ফেললি। ওই ওয়াহাবি অলর ডোল। সিএনজির ড্রাইভার আছিল। সিএনজির ড্রাইভার তোর সব তুমালা। সিএনজির ড্রাইভারে মাজারদি যাইতে সময় টিঁয়া দে, সালাম গরে, সে মাজারদি সাম মারে। এন হনো সিএনজির ড্রাইভার নাই, মাজার দিলে টিঁয়া ন দে। সে তুমালা না? সে পেঁয়াজি গুর গাঠি লুড়ি লই। কিয়ামতর গু খাবার খোদাই। আর আশেকে রসুল, আশেকে রসুল, আশেক অইলে সিএনজি ড্রাইভারর কবর খুলি চা, গদ অদ ফরি রই। আঁই এদিন হাত্তা গেলাম, হাত্তা। হাত্তা মানি দুবাইর মধ্যে এক্কান এরিয়া। এডে 70 সাহাবা আছে, হই দে আঁই গেইনি। অবাজি দেখিলাম দে 28 জন। তো হই দে ইন কেন অইয়ে দে? হদে জকাত ন দিতু দে, হযরত আবু বকর সিদ্দিকর আমলত হতগুন মুসলমান আছিল, কিন্তু জকাতর বিরোধিতা গইত্তু। ধন দৌলত দি ফেলন ফরিবো দে, ইতারা ন দিতু। ইনর বিরুদ্ধে যুদ্ধ ডিক্লেয়ার গইজ্জে আবু বকর সিদ্দিকে জকাতর লাগি। তে এডে শহীদ অইয়ে দে 28 জন। তে এডে বাদশার মধ্যে মাজারা গরিবেল্লাই, ক্ষেত গরিবেল্লাই, কেরেং দি উড্ডে দে, সশস্ত্র বাহিনী, অস্ত্র শস্ত্র সহ, তরু তাজা, গায়ে তো যিয়ান আছিল ইয়ান সহ তাজা রই। তখন বাদশার মধ্যে বারত্তুন যন্ত্র আনি, হয়তো মেডির নিচে 50 ফুট পর্যন্ত এই এলাকাত আর হট্টা কবর আছে, এদিকে তোয়াইছা, তোয়াই ফাই দে 228 জন ফাই, 28 জন। তরু তাজা। 1400 বছর আগে জকাত বিরোধী অলর যুদ্ধ গইজ্জিল দে। এতাল্লাই হইদ্দে সুন্নি মানে জিন্দে। সুন্নির মেডি খাইতো ন। ওই যাইয়েরে বড় কবরস্থানত হউগ্গা খুলি যাও গই। গোড়া গোড়া আছে। আর ইনরে বসবস্যা গরি ফেলি, বসবস্যা গরি ফোন গরি মারতে মারতে। সালাতুন ইয়া ইমাম আলী আসগর রাদিয়াল্লাহু তাআলা আনহুর রক্ত মোবারক লইয়েরে গুজরি গুজরি হাঁদের দে ইমাম হোসেন, আল্লাহ, আঁই তোরে সাক্ষী গরি দে, এই রক্ত ইন তোর কাছে মেলা মারির, তুই চাই থাক, কিয়ামতর মাঠত আঁত্তে হনো জন্নত লাইগ্গো ন, আঁত্তে ইনর হনো বদলা লাইগ্গো ন। আল্লাহ, তোত্তুন এক্কান বদলা চাইয়ুম দে। অরিয়র সারার মানুষ অল লাইত্তে পারবো অইয়রে, আওলাদে রসুলর ঘটনা উনিয়রে দুনু চকুর ফানি ফেলাইয়িল দে। আল্লাহ, এগুনরে তুই হাজার হাজার ফার গরাই দিবি না ক। আঁর কইলজার টুরা ফুতর মহব্বতর উঅর বড় গরি ক, সুবহানাল্লাহ। ইমাম হোসাইনে হাইন্দে দে। অনরারে ফারফেরা দিবেল্লাই হাইন্দে দে। কেন নবীর আওলাদ? বড় গরি হঅ সুবহানাল্লাহ। আলী আসগর শহীদর ফরে তে এবেলা আর হন যাইবো মাঠত? ইমাম জয়নাল আবেদিন আলী আকবরে হঅদ্দে, আব্বা, আঁরে দঅ, আঁই যাইয়ুম দে মাঠত। আলী আকবর তখন ফুতরে বেড়াই ধরিয়েরে কতক্ষণ চুম দিল। অ ফুত, তোঁয়ারে সাম্মদি দেইলে রসুল দেক্কি ফান লাগে, ফিছদি দেখিলে রসুল দেক্কি ফান লাগে। তুই তো আঁর নবীরে হাডি ছিঁড়ি আইস্যো। ও আলী আকবর, এজিদি অলে ফজর লতকে আঁর ফিডর উঅর চড়াই দিয়ে, এবেলা শাঁ শাঁ গরি যার গই। মাঠত যাই মাত্তর আলী আকবরে ডাক দিয়ে, এই এজিদি অল, এবেলা হন আবি আই আঁর লই যুদ্ধ গরিবেল্লাই? আঁই হন হইত ফারো নি, আঁর ফরিচয় লঅ। আনা আলী ইবনু হুসাইন ইবনু আলী, নাহনু আহলুল বাইতে আউলা বিন নবী। আঁই অইলাম দে আলী আকবর বিন হুসাইন, হুসাইন বিন আলী। আঁরা রসুলুল্লাহ বেশি হাছে, নবীর চাদরর ভিতরে আঁরার জাগা। হন আবি আই যুদ্ধ গরিবেল্লাই? বড় গরি হঅ সুবহানাল্লাহ। ইমামে আলী আকবর ডাক দেন রোয়াঁ রোয়াঁরে। হুম গরি বলে ময়দান ফাতল অই গিয়ে গই। এজিদি সৈন্য ফিছে যার গই। ওবায়দুল্লাহ বিন জিয়াদ এবং কি নাম হঅ দে আমর বিন সাদ। ইন জলিল কদর সাহাবার ফোয়া। টেঁয়া লইয়েরে মুনাফিক অই গিয়ে দে। টেঁয়া লইয়েরে কি অই গিয়ে দে? উতারার দলত গিয়ে গই দে, এজিদির দলত। তহন দেরি ন গরে, ডিক্লারেশন দিয়ে দে, আজিয়া যারা আলী আকবরর সর মোবারক, আরেক হাতে তলোয়ার ধরিয়েরে, আতিক্কে ঘোড়ারে ফিরাইয়েরে, চারগো কোব মাইজ্জিল দে বলে, চারগো কোব দিয়েরে, বাপ ফোয়া চারিজনরে দুনিয়াত্তুন বিদায় গরি দিয়ে দে, 500 তলোয়ার মারন ন ফরে, এড়িল্লে প্রেশার আছিল তলোয়ারর ভিতরে, বড় গরি হঅ সুবহানাল্লাহ। চাইর তলোয়ার দি বাপ ফোয়া চাইরজনরে শেষ গরি দিয়ে। ইবার নাম ইমাম আলী আকবর। তহন চারি মিক্কাত্তুন আইয়ের যুদ্ধ গইত্তে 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 ডানে বামে, ডানে বামে বরাবর 250-র মতো এজিদি সৈন্যরে জাহান্নামর ফানি খাবাই দিয়েরে ঘোড়া লই দুঁর দিয়ে দে। এই দুঁরত হইলজার টুরা বাফর হাছে যাইয়ুম গই। এজিদি সৈন্য যেত্তে ফিছে গিয়ে গই, এ সমত আঁর বাফত্তুন ফানি খাই আইস্যুম গই। যাইয়েরে ঘোড়ার ফিডর উঅত্তুন ফইল্লে নামি মাত্তর হইলজার টুরা বাফ ইমাম হুসাইনর কদমত বসবসাই চুমা খাইলো। দেইক্কো, ইমাম আলী আকবরর সুন্নত, বাফর ঠেঙ্গত চুম খন। এতাল্লাই মা বাফর ঠেঙ্গত চুম খন, পীর মুর্শিদর ঠেঙ্গত চুম খন, অলি আল্লাহর কদমত চুম খন, উস্তাদ অলর কদমত চুম খন, ইন সুন্নত সাহাবা। আল্লাহ রসুলর সাহাবা অলে নবীর কদমত চুমা খাইতো। তোঁয়ারা তো শিরিক অইলে ফাইত্তা ন। শিরিক, শিরিক, কল্লা মিক্কা অইলেও শিরিক। কল্লা মিক্কা অইলে। সাম্মদি ফোয়া জনম ন দিস। ফোয়া জনম দে তো কল্লা মিক্কা গরন বড় সিট অইতে আইস। শিরিক বলে। আর ডাইকতাম ন হুজুর। কেন গরি ডাইক্কুম এডে, ইলে গিয়ে গই। ইলিশ ফাইল, হুজুর, ইলিশ ফাইল। আঁই কেন গইত্তাম চাই হঅ। আঁরে ইলে মহব্বত গরো। আর কিয়ে বলে গাইল দে, ইমান ওয়ানিস, গাইল দে, ইমান ওয়ানিস। আবাজান, আঁই আবাজান হইতাম শরম লার অনরারে। তারফরও যদি দয়া লাগে, কিনে আইয়ো, চাই আইয়ো। নোয়াড়াতে কিতাম, নোয়াড়াতে কিতাম, আবাজান, উডি উডি আইয়ো, উডি উডি আইয়ো। গাইল উনিবেল্লা কেন একটা মানুষ আইয়্যি, ওয়াজ উনিবেল্লা ন আইয়্যি বউ। সালাতুন ইয়া। মা বাপ। এই চঅ, এই ওয়াজত্তুন যাইয়েরে দেহো দে, তোঁয়ার বুড়া বাফ উগ্গা চইরর ফরি রইয়্যে। আতিক্কা হম্বল্লান উডাইয়েরে ঠেং বারাই উগ্গা চুম দিবে। ও সুদি দি উগ্গা চুম দিত ন ফারি। আজিয়া এক্কানা আমল গইল্লাম দে বাফ। আতিক্কা তুই চোগর ফানি ছাড়ি দিয়েরে হই দে আল্লাহ, তুই আঁরে এডিল্লা ফরমাবরদার ফুত দিয়স দে। আঁর ফুতে আঁর ঠেঙ্গত চুম দি ফেলাইয়ে। আল্লাহ, আঁর ফুতর নসলত এডিল্লা ফুত দিস। আল্লাহ, আঁর ফুতরে ধন দৌলত বাড়াই দিস। আল্লাহ, আঁর ফুতরে গাড়ি ঘোড়ার এক্সিডেন্টত্তুন বাঁচাই রাখিস। আল্লাহ, আঁর ফুতরে ভিডায় বাড়িয়ে সোনার ঘর সোনার বাড়ি গরি দিস। এই গভীর রাতিয়া কইলজার টুরা বাফে হাঁদিলে তো আল্লায় দোয়া কবুল। আঁরা এনগরি সৌদি, ঈদর দিন যাইয়েরে সৌদি, কোরবানির দিন যাইয়েরে সৌদি, বিদেশ যাইতে সৌদি, উগ্গা চুম দিত ন ফারে। ঠেঙ্গত উগ্গা চুম দিত ন ফারে। অথচ ইবার নাম কদম বুসি। বুসি মানে ঠোঁট লাগাইয়েরে চুম দিয়ন। এই ওয়াবি অলর জ্বালায় একবার চুম দিত ন ফারে দি। বাঁধু তো, বেআক্কল। ইনরে বেহইচ্ছা জাগা চুম দিতে হঅ, কই চামচ তো ছিঁড়ি লই ফেলিবো। সালাতুল ইয়া। আওয়াজ আর গোসা নিয়ে না। অইলে, অইলে, আর কিছু আসে ন যায়। আতো কম পরে দিয়ে কবিলাম করে। কে গোসা কই না, আর কিছু আসে ন যায়। এক্কান দিন কইলজার টুরা মা-বাফর কদমত চুম দি চাইয়ো। হডিল্লা খুশি অইবো, হডিল্লা দোয়া গরিবো। আর একদিন ন, আত্তান ঠেঙ্গর মাঝে আত্তান ন দিয়েরে যাইলে গই, বিদেশ যর গই। হইবো দে, আঁই জীবন ভর ফানি খরখরা ভাত খাই, আঁর বউ দিল্লা জবিন রক্ষা গইজ্জি। এ ফুতরে বিদেশ দিবাল্লা আঁই দুখানি জবিন বেচি ফেলাই। আঁর ফুতে এক্কানা আত্তান কেনে ন নামাইলো? কইলজার মাঝে আঘাত ফাইবো না ন ফাইবো? আঁরা সুন্নি অল বালা। টুগুর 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 ঠেং চাই ধরি সালাম গরে। আল্লায় তোঁয়ারারে হায়াতে তৈয়বা দান গরক। এন হইতে বলে আ গইজ্জে আলী আকবর হুজুর উদ্দিত্তুন জিব্বা ফুতর গালত গলাই দিয়ে। আরে মা, গুরা ফোয়ায় মার বাট ফাইলে এডিল্লা চোঁয়, এডিল্লা বস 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 চোঁই দিলত দে জিব্বা ইবে। তখন আব্বা, আস্তানা কইলজা ঠান্ডা অইয়ে, আর আস্তানা রসুলর আতর ফানি খাইয়ুম, এবার বিদায় দঅ, বড় গরি হঅ সুবহানাল্লাহ। আবার মাঠত গিয়ে, মাঠত যাইয়েরে যুদ্ধ গইত্তে গইত্তে গইত্তে, হায় হায় হায়, 91 তীর খাইয়ে, উগ্গা তীর বলে সিনা দি লাগাই ন ফারে, বেগ্গুন ফিডি দি। 91 তীর খাইয়ে ইমামে আলী আকবর, রক্ত বেগ্গিন জবিনত ফরি গিয়ে গই, বল বেগ্গিন ফরি গিয়ে গই। এবার ঘোড়ারে ফিরে হদ্দে, أدركني يا أبت الحسين। ও কইলজার টুরা বাপ, আইয়ো না, আঁরে বুগত লই বেড়াই লও। আর তো ন ফারির, তীরে শরীর জালি জালি গরি ফেলি, রক্ত বেগ্গিন ফরি গিয়ে। বাফে ফুতরে বেড়াই ধরিবার টাইমত এন ভাবে উগ্গা তলোয়ার মাইজ্জে দি ফিছত্তুন। কইলজার টুরা বাপ ইমাম হুসাইনর সামনে আলী আকবরর সর মোবারক টুকরো অইয়েরে ফরি গিয়ে। ইন্না লিল্লাহি। আচ্ছা, দুনিয়ার হনো বাপ এডিল্লা ফুতাইন বেগ্গুনরে কোরবানি দি ফেলাদ্দে, সইজ্য গরিত ফারিবো না? ইমাম হুসাইন হত বড় ধৈর্যর ফাহাড় আছিল, ইমাম হুসাইন হতান ইমানর টালর মইধ্যে আছিল, বড় গরি হঅ সুবহানাল্লাহ। তই সৈয়দনা ইমাম জয়নুল আবেদিন রাদিয়াল্লাহু তাআলা হদ্দে, আব্বা, মরত ফোয়ার ভিতরে আঁই অদ্দে অনে দুইজন আছি দি। আঁই জানি দে অনে ইত্তিরে কারবালাত যাইবেন গই, শহীদ অইবেন। তা আঁরে হার হাছে রাখি যাইবেন? আব্বা, আঁরে এক্কানা মাঠত যাইতে দঅ না। হদ্দে ফুত, আঁই তোঁয়ারে আল্লারে হাওলা গইজ্জুম, তোঁয়ারে আল্লারে গছাই দিয়ুম। তুঁই বাঁচি থাকিবে। বউত হষ্টর বিনিময়ে তুঁই মদিনা শরীফ ফঁছিত ফারিবে। তুঁই মদিনা শরীফ ফঁছিবে, আঁই আল্লারে তোঁয়ারে গছাই দিয়ুম, তোঁয়ার দ্বারায় কিয়ামত ফইজ্জন্ত রসুলর সিলসিলা জারি থাইবো। নবীর আওলাদর সিলসিলা তোঁয়ার মাধ্যমে কি থাইবো? তুঁই জয়নাল আবেদিন, সিনার লয় বাজাও আঁই। আঁই সিনার লয় তোঁয়ারে বাজাই, সিনায় সিনায় ফয়েজ দি এবং তোঁয়ারে তরিকতর সবক দি। এই কাদেরিয়া তরিকা যিবে, কাদেরিয়া তরিকার সবক কারবালার মাঠত ইমাম হুসাইনে সৈয়দনা জয়নাল আবেদিনর সিনা ভরি দিয়ে। আঁরার সেজারা ফরদে গৌসিয়া শরীফত। আরে ইমাম জয়নাল আবেদিন নাম আছে না? ইবে ইমাম হুসাইনর বেটা। ইবার বেটা ইমাম বাকের, ইবার বেটা ইমাম জাফরুস সাদেক। এইভাবে সেজারা শরীফত আছে। তাহলে সেজারা ফরিত ফারে দে হারা? যারার সেজারার মধ্যে ওয়াবি নাই। আর যারার সেজারাত ওয়াবি আছে, ইতারা ফির অইলেও শাহজালাল লুকাই রাখে। এ ফরিলে ধরা খাই দিবো দে। এডে সৈয়দ আহমদ বেরলভী, ইসমাইল দেহলভী, দুনিয়ার ফাক্কা ওয়াবি বিয়াগ্গুন। হ্যাঁ, শাজারা ফরিত্তারে দে, যারা শাজারার মধ্যে দোষ নাই। মনে রাইক্কো। শাজারার ভুতর ওয়াবি তাইলে শাজারা ইবা শুদ্ধ ন, ইত্তুন নিচর মিক্কা শুদ্ধ। এক্কান লোয়ার শিয়র, ইত্তুন 1 মাইল ফইজ্জন্ত গেইয়ে। ইন্দি কারেন্ট লাগাই দিলে উন্দি যাইবো না ন যাইবো? মাঝেদি প্লাস্টিকর কড়া দুয়া গলাই দিলে যাইবো না? এ ওয়াবি মানে প্লাস্টিকর কড়া। হ্যাঁ, এদিন ও দিলি, আঁর নবীর নুরানি জেনারেটরত্তুন তোঁয়ার সিনা ফইজ্জন্ত নূর আইস্তো ন। এডে উগ্গা সৈয়দ আহমদ বেরলভী, উগ্গা ইসমাইল। এই এবলা মনে রাইক্কো। সালাতুন আইয়ুবকে হইতাম চাইলাম, আল্লাহর মাহবুব রসুলে পাকর আওলাদ ইমাম হুসাইনে ফুতরে আল্লাহরে হাওলা গরি দি, এবার ডাক দি হদ্দে, বইন, আঁই তো ফজর লত বিয়াগ্গুনরে সাজাই ফারাই দিলাম, এহন আঁরে হনে সাজাই দিবো দে? বইনে হদ্দে, হইলজার টুরা ভাইরে, যে মা ফাতেমার বাড়ত্তুন অনে দুধ খাইয়্যন, আঁইও মা ইবার বাড়ত্তুন দুধ খাইলাম। ভাইরে ভাই, আর কেউত্তে সাজাই দন ফইত্তো ন। আঁর ভাইয়রে কারবালার দুলা বানাই দিয়ুম দে আঁই, শাহেনশাহে কারবালা বানাই দিয়ুম দে আঁই। গাট্টিও নেলি। উগ্গা গাট্টি আইন্নিল মক্কা শরীফত্তুন। গাট্টির ভুতর ফইলা ফাইয়্যে দে উগ্গা ফাগড়ি শরীফ। ইবা হার ফাগড়ি? ইবা রসুলে পাকর ফাগড়ি শরীফ। সুবহানাল্লাহ ন হঅ নে? ইবা ইমাম হুসাইনর মাথাত দিয়ে দি। তারফরে ফাইয়্যে দে এক্কান বেল, ইয়ান হার বেল? ইমাম হাসানর বেল, বড় ভাইয়র বেল, ইয়ান হোঁরত বাঁধি দিয়ে। এবেলা ফাইয়্যে দে এক্কান তলোয়ার, ইয়ান হার তলোয়ার? মৌলা আলী শেরে খোদা খাইবরত যুদ্ধ গইজ্জিল দে তলোয়ার ইয়ান। যে তলোয়ার খাইবরর যুদ্ধর মইধ্যে তলোয়ার মাইত্তে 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 কাফের অলরে যাতে কচু গাছ হাডনি হাডি ফেলার। লামকানর খোদা ডাক দি, বন্ধু রে, বন্ধু, মৌলা আলী শেরে খোদার তলোয়ার বলত দে খোদাত্তে বড় গম লাগের। আঁই লকব দিয়ুম দে তলোয়ারর। বড় গরি হঅ, সুবহানাল্লাহ। শাহে মুর্দা শের বিজদা কুওয়াতে পরওয়ারদিগার, লা ফাতহা ইল্লা আলী, সাইফা ইল্লা জুলফকার। সালাতুন ইয়া আয় হায়, তলোয়ার ইয়ান দি দি, এবার জুলজুল ঘোড়ার ফিডর উঅরে চড়াই দিয়ে হযরত ইমাম হুসাইনরে। হাডে চড়াই দিয়ে? জুলজুল ঘোড়ার ফিডর উঅরে চড়াই দিয়ে। ঘোড়ার ফিডর উঅরে চড়িয়েরে ইমাম হুসাইনে হদ্দে, বইন, ফজর লত বেগ্গুন শহীদ অই গিয়ে দে, আঁই সবর গইজ্জি, ধৈর্য ধইজ্জি, তই আঁই ইমান ন দি। এহন আঁই মাডত যাইয়ুম বই। ও বইন, আঁইও ফিরি আইস্যুম দে আঁই ন জানি। এজিদি অলে কেয়ারে ফেরত ন দে, আঁরে দিবো না। তবে আঁই তোঁয়ারারে দুইয়ান তিন্নান ওসিয়ত গইজ্জুম, ইন এক্কানা ফালন গরিবা। এডের মইধ্যে ও বইন এক্কান ওসিয়ত অইলদে, তোঁয়ারার উঅর যত বড় মুসিবত আইবো না কেন, মাথার হঅরগান ফেলাই ন দিবা। ও বইন, তোঁয়ারা মাইয়াফুয়া অলে যদি মাথার হঅরগান ফেলাই দঅ, কিয়ামত ফইজ্জন্ত আঁর নানাজানর উম্মতর মাইয়াফুয়া অলে মাথার হঅর ফেলাই দিবো। এবং তোঁয়ারা সুন্নত বুলি হইবো, মাথার হঅর থাকন মাইয়াফুয়াল্লাই ফরজ, ফরজ উদ্দা গইল্লে কবিরা গুনাহ। উদ্দা মাথা মাইয়াফুয়া যাইয়েরে ঘরত যাইলে, বাজারত যাইলে কুচত অয়, ফথে-ঘাটে এক্সিডেন্ট অই মরি যায়। এতাল্লাই উদ্দা মাথা মাইয়াফুয়া ন থাকিবা। আঁরার মাফুয়া অলে এত্তার স্বামী ঘরত্তুন বারিবার টাইম অইলে মাথার হঅরগান টানি দিতো। হতা ঠিক নে? আইজকাইল কুনু কেনগরি হইতো ন ফারি। মুশকিল কুনু ঠিক আছে, আইজো আর নতুন মিক্কারি বরবাদ গরি দে। মাথার হঅরগান টানি দিবা। মাইয়াফুয়ায় মাথা মাইয়াফুয়াল্লাই সতর। উদ্দা গইল্লে কবিরা গুনাহ। উদ্দা মাথা রান্না বান্না গইল্লে ফোয়ার ন অয়। গরম লাগের বুলি হই আর উদ্দা অই ন যাইবো। তেরো মা অলে এক ছাডা তেল দিয়েরে এক বাজার হাবাই দঅ, মধুর ডইল অই এক্কানা। তোঁয়ারা কেজি কেজি ঢালো দঅ, ফোয়ার ন অর উদ্দা মাথা দে। তাইলে মাইয়াফুয়া অল মাথার হঅর ফেলাই ন দিবি। মাথার হঅর রাখিবি। ও ভাই, তোঁয়ারা মাথার হঅরগিন রাকিবা, উইদ্দা মাথা ন অইবা। বড় গরি হঅ সুবহানাল্লাহ। 2 নম্বর অইয়ে দে, যত বড় মুসিবত আইবো না কেন, সবর গরিবা, সবর। 3 নম্বর অইয়ে দে বইন, আঁর হইলজার টুরা সকিনারে ন হাঁদাইবা। আঁই যেন কারবালার মাঠত যদি ঘোড়ার ফিডির উঅরত্তুন ফরি যাই, সকিনার হাঁদন ন উনিবার লাই, আঁর সকিনা হাঁদিলে আঁই বরদাস্ত গরিত ফাইত্তাম ন। তার মানি মাইয়াফোয়ারে কি ধরনর মহব্বত গরে বাফে, ইয়ান ইমাম হোসাইনে দলিল পেশ গইজ্জে। ইন টিন হইয়েরে, ঘোড়ারে হদ্দে, ঘোড়া, আঁই আঁর বইন অলরে ওসিয়ত গইজ্জি, এলা চাই তুই চল, মাঠত যাই গই। ঘোড়া বলে মিক্কে, দোনো চোগুর ফানি or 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 ফরের। ঘোড়া উইতে রইয়ে। কিরে, কিরে? আঁর ঘোড়া ইতে এডিল্যা হনোদিন উইতে ন থাকে। আমার ফিছদি ঠারি চাদ্দে। ওরে 1.5 বছরর সকিনা, ঘোড়ার ঠেং দোনোয়ান বেড়াই ধরি হাঁদের দে, ও ঘোড়া, তুই আঁর বাফরে ময়দানে কারবালা ন নিবার লাই হইদ্দি। ফজরত যারা গেইয়ে উগ্গু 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 গরি খাই ফেরত ন আইয়ে। এই বাফরে লই গেলে তুইও এজিদি অলরে গছাই দিবি দে। আঁর হইলজার টুরা বাফরে নিলে আঁরা এতিম অই যাইয়ুম দে ঘোড়া, তুই ন নিবার লাই হইদ্দে। আওলাদে রসুলর মাইয়াফোয়া, 1.5 বছইজ্জা মাইয়াফোয়া, ঘোড়ার ঠেং চাই বেড়াই ধরি হাঁদের দে। আল্লাহ, চাইর ঠেঙ্গা জানোয়ারে আওলাদে রসুলরে কি ইজ্জত দিলে দেখন না। মুনি ফিডির উঅর বই রইয়ে, তো সকিনা হষ্ট ফাইবো দে ঘোড়া, সামনর মিক্কা হাই ন ফারে। চাইর ঠেঙ্গা জানোয়ার আওলাদে রসুল চিনে নে ন চিনে? আর আজি আওলাদে রসুল হইলে কি আতে গোস্ত ফুলায়? আল্লাহ ইতারারে নিয়ামত দিয়ে, তুই কিল্লাই হাজ্জর? আবাজান, হতা খেয়াল গরো। আস্তে গরি সকিনারে বুকুত লই ফেলাইল সৈয়দা জয়নাবে, ইমাম হুসাইন ময়দানে কারবালাত গেল গই। যাইয়েরে তে মাঠত থিয়াইয়ে, হুম গরি এজিদি সৈন্য ফিছে গেইয়ে গই। হায়রে, হায়রে, হায়রে। খাতুনে জান্নাতর বাগানরে ওয়াইরানা বিরানা গইজ্জিলাম, মনে গইজ্জিলাম। এহন দে ইমাম হুসাইন মাঠত আই গিয়ে। আঁরা বেগ্গুনত্তু ডর আছিল দে এই হুসাইনর। এই হুসাইনর লই যুদ্ধ হনে গরিবো দে? যে হুসাইন আজি কয়েকদিন যাবত হানা নাই, ফিনা নাই। আরে, অইস্যে, এই হুসাইনরে এহনো এজিদি সৈন্য অলে ভয় গরের। বড় গরি হঅ, সুবহানাল্লাহ। ইমাম হুসাইনে ডাক দি, ইমাম হুসাইনে ডাক দি হদ্দে, এজিদি অল, আঁই তোরার লই হইলাম যুদ্ধ ন গরিবার লাই, তোরা তো বারবার যুদ্ধ গরর। আঁই হইলাম দে আঁরে মদিনা শরীফ ফেরত দিবার লাই, তোরা হতা ন উনিলি। আঁই হইলাম দে তোরা আঁর লই হুইজ্জা ন গরিবি, আঁই এ দেশ তিয়াগ গইজ্জুম, তোরা হতা ন উনিলি। এবার তোরা যেহেতু আঁরারে এদুগুন শহীদ গইজ্জুস, আর রেহাই নাই। আঁই প্রয়োজনে শহীদ অইয়ুম, ইমান দিতাম ন, হনে যুদ্ধ গরিবি আয়। বড় গরি হঅ সুবহানাল্লাহ। হুম গরিয়েরে যুদ্ধর ময়দান বলে ফিছে গেল গই। উবাইদুল্লাহ বিন জিয়াদ, আমর বিন সাদে ডিক্লেরেশন দে, ইমাম হুসাইনর সেন মোবারক হাডি লই ফেলাইত ফাইল্লে, সূর্য অস্ত যাইবার আগে আগে কুফার গভর্নরি দিম, বড় গরি হঅ নাউজুবিল্লাহ। তখন সৈন্য অল সামনর মিক্কা বাড়ের। বাড়তে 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 যুদ্ধ শুরু অই গেল। লম্বা ঘটনা। ডানে বামে, ডানে বামে বল অইলে হাজার হাজার তীরর ভিতর দি, নেজার ভিতর দি, বল্লমর ভিতর দি ইমাম হুসাইনে বলে 300 জন এজিদি সৈন্যরে জাহান্নামর ফানি খাবাই ফেলাইয়ে। 300 জনর মতো জাহান্নামর ফানি খাবাই ফেলাইয়ে। বিল আখের সৈয়দনা ইমাম হুসাইন সাগরি দুঁর দিয়ে কারবালার ফোরাদর ফারত। ফোরাদর ফারত যাই জুলজুলর ফিডিরত্তুন নাইম্মি, সিল্লে ভরি ফানি খাদ্দে। এই সমত হদ্দে, হুসাইন, অনে ফানি খাইতে লাইগ্গুন না, অনর মা বইনরে তো বেইজ্জত গরের। আরে, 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 মা বইন বেইজ্জত গরের হইয়েরে ফানি আতত্তুন আপসে ফরি গিয়ে। দুঁরি যাই চায় দে মা বইন অল এহনো আমানতে আছে। তখন বুঝিত ফাইল্লু দে, ইতারা ছলে বলে কৌশলে আঁরে ফানি খাইতে ন দিল। আঁই হুসাইনে ফানি খাইতে ফাইল্লে তারার হাশর অইবো। মাইয়াফোয়া অলরে আবার সবরর তলকিন দিয়েরে ইমাম হুসাইন মাঠত গেল গই আবার। মাঠত যাইয়েরে যুদ্ধ গইত্তে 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 এক পর্যায়ে তীর খাইতে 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 শরীর জ্বালি জ্বালি অই গিয়ে গই। ইন্দি জুমার আজান ফরের, এন টাইমত ইমাম হুসাইন বলে কারবালার মাডত ঘোড়ার ফিডরত্তুন ঠাস গরি ফরি গেইয়ে। ইন্না লিল্লাহি। ঘোড়ায় বলে ফিডিত্তুন মুনিব কেনে ফেলাই দিলাম। এ হতা হারে বুঝাইয়ুম? দুঁর দি দি মাইয়াফোয়া অলর হাছে। মাইয়াফোয়া অলে ঘোড়ারে বেড়াই ধরি ধরি হাঁদের দে, ঘোড়া, তোর ফিডির উঅরে আঁর বাফরে আমানত দিলাম, অ ঘোড়া, আঁর স্বামীরে আমানত দিলাম, আঁর ভাইয়রে আমানত দিলাম, হডে রাখিস হ। ঘোড়ারে বেড়াই ধরি হাঁদের দে, ঘোড়া সইজ্য গরি ন ফারিয়েরে আইমত তোর জুট ঠেঙ্গে লাইত্তেতে, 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 30 জনর মতো এজিদি সৈন্যরে ঘোড়ায় বলে জাহান্নামত হাবাই দিয়ে। বিলাখের ঘোড়ারে তীর মাইত্তে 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 জালি জালি গরি ফেলি। তো ঘোড়ায় আর সইজ্য গরি ন ফারি ইমাম হুসাইনর কদমর মইধ্যে ঠোঁট লাগাই দিয়েরে উগ্গা চিক্কার দিয়ে দে, অ ঘোড়া, অ মুনিব, অনর মৃত্যু আঁই সইজ্য গরিত ফাইত্তাম ন, অনর শাহাদত আঁই সইজ্য গরিত ফাইত্তাম ন। এতাল্লাই অনর আগদি আঁই দুনিয়াত্তুন যাইরগই। বড় গরি হঅ সুবহানাল্লাহ। ঘোড়া বলে শহীদ অই গিয়ে, ইন্না লিল্লাহি। এবেলা সৈন্য অল চাইরোদি আইয়েরে ইমাম হোসেনরে ঘিরি ফেলি, চোখ মারি মারি আইয়ের, চোখ মারি মারি আইয়ের। আতিক্কে হুজুর ডাক দি হঅদে, তোরা 22,000 বেগ্গুন জাহান্নামি না, একজনও তো জন্নতি থাকস, এই মুহূর্তে আঁই হুসাইনরে সাহায্য গর। এন হইতে ইমাম হুসাইনর হতা বাস্তব অইয়ে, হযরতে হুর বিন রেফাই একজন এজিদি সৈন্য সাঁ গরি আইয়েরে ইমাম হুসাইনর কদমত চুমো খাই, কলমা লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ ফরিয়েরে হঅদে, হুজুর, আঁই দ্বিতীয়বার কলমা ফইল্লাম, আঁই এহন অনর ফক্ষে যুদ্ধ গইজ্জুম। এন হই যুদ্ধ গইত্তে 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 30 জন এজিদি সৈন্যরে জাহান্নামর ফানি খাবাই দি হযরতে হুর বিন রেফাই শহীদ অই গেল গই, ইন্না লিল্লাহি। তইলে জাহান্নামি আর জন্নতি ভাগ গইজ্জে না, হুসাইনে ভাগ গইজ্জে না, ন গরে? জন্নতি ফাইয়ে না? 22,000-অর ভিতরত্তুন একজন অইলেও জন্নতি ফাইয়ে না? এলা হুজুর চোখ মারি মারি আইয়ের, একজন সিনার উঅরে বাক গরি বই। বইস্যে মাত্র হুজুর চোখ ফাকাই হঅদে, তুই হল্লে? তুই শিমর বিন জিল জৌশন না? তুই জৌশনর বেটা শিমর না? ইবা আশ্চর্য। 22,000 সৈন্যর ভিতরে আঁর নাম শিমর, আঁর বাফর নাম জৌশন। ইমাম হোসাইনে কেনে জানে? অবুক, ইবা তো মস্ত বড় আল্লার অলি না, ইবা তো এলমে গায়েবর মালিক না। ভিতরে ভিতরে বলে তাত্তে ডর আইস্যে। ডর আইস্যে আর হঅদে, তুই কিল্লাই বইস্যস দে? হঅদে হুজুর, এই মুহূর্তে অনর সর মোবারক টুকরা গরি আঁই কুফার গভর্নর লেভেলে বইস্যি। হঅদে ঠিক আছে, এই তুই আঁর সিনার উত্তুন নামি যা। হঅদে কিল্লাই? হঅদে এহন আজান অইয়ে দে না? হঅদে, তা আজান অইলে আঁর উঅরে নমাজ ফরজ অইয়ে। এই আজানর আগে যারা শহীদ অই গিয়ে, কেউর উঅরে নমাজ ফরজ ন। আজান যেত্তে অইয়ে, আঁর উঅরে নমাজ ফরজ অইয়ে। জুমা। তাই মুসাফির হিসাবে আঁর উঅরে জুমা ফরজ ন। কিন্তু জোহর তো ফরজ। চাইর রাকাত ফরজ ন, কিন্তু দুই রাকাত তো ফরজ। তা আঁই জীবনত হনোদিন নমাজ কাজা ন গরি। আজিয়া নমাজগান বাদ দিয়েরে আঁই যাইয়ুম গই না। অ শিমর, তুই নামি যা, আঁই দুই রাকাত নমাজ ফরি, নমাজ শেষ অইলে তুই আঁরে গর্দন শরীফর উদ্দি শহীদ গরি দিস। ওই আঁর হইলজার টুরা বাফ মৌলা আলীরে যেন জরাই দিস তোরা নমাজর ভিতরে, অন্তত পক্ষে দুনিয়াত্তুন যাইবার সমত আঁর বাফর সুন্নত ফালন অইবো। আঁরে গর্দনর উদ্দি জরাইস, আঁরে নমাজর সুযোগ দে। বড় গরি হঅ সুবহানাল্লাহ। শিমর বলে ন নামে। হঅদে হুজুর, আঁই সুযোগ ফাই দি, এ ছাইত্তাম ন। হঅদে শিমর, আঁই দলিল দিলে নামিবি নে? হঅ নামিয়ুম। হঅদে দলিল উন। গোডা কারবালার মাডুত যা চা কি দেখর? হঅদে ছোড বড়, ছোড বড় ফাত্তর দেখির। আর আঁই যিয়ানদি ফরি গেই, ইয়ানদি ঘন্টা 2 ঘন্টার ভিতরে হনো ফাত্তর দেখর না? হঅদে হুজুর ন দেখির। হঅদে চা, এই ফাত্তর ইন হনে সাফ গইল্লো, হনে খোঁচাইলো? এই চা, হালিয়া রাতিয়া আঁত্তে চোগুত কিনি কিনি ঘুম আইস্যিল। এই সময় মাঝে দেখি দি, আগাগোড়া হালা বোরকা ঝাফাইয়েরে, আত মোজো, ঠেং মোজো দিয়েরে, উগ্গা পর্দানশীন মাইয়াফোয়া, এইয়ত্তুন ফাত্তর খোঁচার। তহন আঁই ডাক দিলাম দে, অ মা, অনে এহন গভীর রাতে ফাত্তর খোঁচাইতে লাইগ্গো দে, আঁই এক্কানা ফরিচয় ফাইয়ুম না। মাইয়াফোয়া ইবা বইড়ত্তুন থিয়াই গেইয়ে গই। চেহারাত্তুন যেত্তে পর্দা লই ফেলাইয়ে, ডাক দি হঅদ্দে, অ ফুত হুসাইন, আইয়ো, আঁই আইস্যি দে অ ফুত, তোঁয়ার হইলজার টুরা মা, অ ফুত তুঁই হালিয়া ইয়ানদি ঘোড়ার ফিডর উত্তুন ফরি যাইবা দে, ফাত্তরর মাঝে দুখ ফাইবো দে। আঁই ফাতেমা সইজ্য গরিত ন ফারিয়েরে, আঁর ফুতর শাহাদতর মকামরে আঁই ফরিষ্কার গরি দিবাল্লাই আইস্যি দে। হালিয়া রাতিয়া আঁর হইলজার টুরা মা ফাতেমা আইয়েরে ইয়ান ফরিষ্কার গরি দিয়ে দে, আঁই ন দুখ ফাইবাল্লাই। এতাল্লাই তোরে হইদ্দি, ইয়ান আঁর মকামে শাহাদত, ইত আঁই শহীদ অইয়ুম, তুই ফিডর উত্তুন নামি যা। বড় গরি হঅ সুবহানাল্লাহ। শিমর বলে বুকর উত্তুন নামি গিয়ে। হুজুর উইঠি, উইঠি রক্ত এদ্দে বালু দি তায়াম্মুম গরিয়েরে হুজুরে, আল্লাহু আকবার, শোয়ার মইধ্যে। শোয়াত এক রাকাত নামাজ ফরি ফেলি, আরেক রাকাত নামাজ ফরের, এক সইদা দিয়ে, আরেক সইদার মাঝদি খলি বিন এজিদ ইবারে ডাক দি হদ্দে, শিমরে ফানি ফরা হাইয়ে, ফাইত্তো ন। ও খলি বিন এজিদ, তুই এক্কেনে ইবারে গর্দানর উদ্দি তলোয়ার দি চিবি ধরছো না। হোসাইন তো উডি যারগই, হোসাইন তো উডি যারগই। এই নামাজর বরকতে যদি উডি যায়, তইলে হাশর অইবো। এন হই গাপ গরি তলোয়ার দি চিবি ধইজ্জে দে। এই চিবার মইধ্যে ফুঁসাই ফেলের দে, গুরা আসমান বলে ঠাডার বিজলি দিয়েরে আঁধার অই গিয়ে গই। আঁধারর ভিতরে ফুঁসাই ফেলাইয়ে দে। ইমাম হোসাইনর সরে পাকরে টুকরা গরি ফেলাইয়ে। ইমাম হোসাইন উন মিক্কা চাই চাই হদ্দে, আল্লাহ রে, ও আল্লাহ, তোরে চারগো সইদা দঅন ফরে, আঁই তিন্নো সইদা দিত ফাইজ্জি দে, আর উগ্গো সইদা দিত ন ফারি। আল্লাহ, লামকানত থাই তুই দেখর, হালিয়া কিয়ামতর মাডত বেগ্গুনত্তুন হিসাব কিতাব লইল, আঁত্তুন লইত ফাত্তি ন, আঁরে আগে হজা সইদা দিবাল্লাই সুযোগ দিবি। আল্লাহ, এই হজা সইদা দি নামাজ ফুরা গইত্তাম গেলে, এডে তোর হাছে হাইন্দুম দে, আল্লাহ, ময়দানে কারবালাত এইভাবে আঁর জুলুম গইজ্জে দে, ইনর বদলা তোত্তুন ন চাই, আঁর নানাজার উম্মত যারা কারবালারে মহব্বত গইজ্জে, তারারে হাজার হাজার তুই ফার গরাই দিবি নে হঅ। অনরা আজিয়া যারা কারবালার ওয়াজ হুনিবাল্লাই আইস্যন, আচ্ছা, আচ্ছা, আল্লাহ যদি কবুল গরি থাকে, আজিয়ার বৈঠক ইবা কিয়ামতর মাঠত অনরাল্লাই নাজাতর উছিলা অইবো। কিয়ামতর মাঠত ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু শহীদ অইয়ে। তো জান দিয়ে না, ইমান দিয়ে না? কি দিয়ে দে? ইমান দিয়ে না? তে আঁরা কিল্লাই ইমান দিতাম? আঁরাত্তুন নমাজ হোয়া নিবাল্লাই ন আইয়ের, রোজা হোয়া নিবাল্লাই ন আইয়ের, জাকাত হোয়া নিবাল্লাই ন আইয়ের। নতুন নতুন ইসলামী দল আইয়ের দে, আঁরার ইমান হোয়া নিবাল্লাই, ঠিক না বেঠিক? কে আইয়েরে হদ্দে, তোঁয়ারা ওরস ন গইজ্জো, ইন বেদাত। কে আইয়েরে হদ্দে, শবে কদর জামাতে ন ফইজ্জো, বেদাত। শবে বরাত জামাতে ন ফইজ্জো, বেদাত। আবার কে আইয়েরে হদ্দে, মিলাদ কিয়াম ন গইজ্জো, বেদাত। ফেলাকে সালাম ন ফইজ্জো, বেদাত। শুধুমাত্র সুন্নি অলর আমল বেগ্গিন বেদাতর ফতোয়া লইয়েরে, ওয়াবি, মওদুদি, রাফেজি, খারেজি, শিয়া, মুতাজিলা, আইয়ের না ন আইয়ের হঅ? এবার হঅ, আইয়ের দে। আয় হায়। এই সমত বলে আসমান আতিক্কা আঁধার অই গেইল দে, ঠাডার বিজলি ফইজ্জিল দে, বরাবর ঠাডার বিজলি ফইজ্জিল দে, আঁধার অই গেইল দে, বরাবর 3 দিন 3 রাইত, 3 দিন শুধু আসমানত্তুন বৃষ্টি ফইজ্জে দে, বৃষ্টি ফইজ্জে দে, বৃষ্টি ফইজ্জে দে। 3 দিন 3 রাইত বাদে দলফ দিয়ে দেখের দে, ফানির বৃষ্টি ন অই, বেগ্গিন রক্তর বৃষ্টি। কির বৃষ্টি? অর্থাৎ ইমাম হোসাইনর রক্তল্লাই আসমানও হাইন্দে দে, আসমানও, জমিনে হাইন্দিল, আসমানে হাইন্দিল, তালা বেগ্গুন ফুরই ফুরই আছিল। আজি ইতিহাসত ইন লেখা, গোড়া গোড়া কিতাব, শামে কারবালা, শাহাদাতে কারবালা, সাওয়ানেহে কারবালা, খুতবাতে মুহররম, এই সমস্ত কিতাব অল ফরিলে, ইন ওয়াজ গরি রাইতকে রাইত দিনকে দিন ফুরাইত ফাইত্তো ন। আজি এডিলে কিতাব ন ফরে, হঠাৎ বাংলা বই ফরে, বাংলা বই, ইবা ফরগা বই ফুত, ধর, টিঁয়া 10,000 লই যা, আঁরার ফার্টি গরিস, ইবার নাম জেহাদর ঠেলাঠেলি। ইবা ফরগই, ইবার নাম ইমানর হাকিকত। এডে কি লেইক্কে? রসুল নিজের কল্যাণ করা তো দূরের কথা, পরের কল্যাণ করা তো দূরের কথা, নিজের কল্যাণ করতে সক্ষম নন। ইবা ফরগই, কিয়ামতর মাঠে নবী কাহারও জন্য সুপারিশ করতে পারবে না। যা ইবা ফরগই, ইবা ইমানর হাকিকত। নাম দিয়ে দে ইমানর হাকিকত। উঅরদি লেবেল দিয়ে দে, খোয়াইশিয়া, ভিতর বেগ্গিন মদ, ভিতর বেগ্গিন কি? মদ, উঅরদি লেবেল সুন্দর। এতাল্লাই এই বাংলা বই ফরি যদি ওডা ইসলাম বুইজতো, তইলে আর বুখারী শরীফ, মুসলিম শরীফ, তিরমিজি শরীফ, ইবনে মাজাহ, আবু দাউদ, নাসাই ফরন ন ফইত্তো। সিহাহ সিত্তার হাদিস ফরি, তফসিরে জালালাইন, তফসিরে কাশ্শাফ, তফসিরে বায়জাবী, তফসিরে ইবনে কাসির, তফসিরে ইবনে আব্বাস, এতগুন তফসির ফরি মুলই অইয়েরে ইসলাম ন বুঝে। তোরা কেনে দুই ফাতা তিন ফাতা বাংলা বই ফরিয়েরে মাইনষর ইসলাম গলাই দে, ওরা চিন্তা গইজ্জে। ইনর কৌশল আছে শুধু। মনে গরন এই এলাকার ডঁর মানুষ ইবা। ইতার ফোয়ারা যাইয়েরে চাইর ফাঁচ জনে বাইল দিবো, চা খাবাইবো, ভাইজান, ভাইজান চলন, আজ এক্কা নাস্তা গরি, ভাইজান চলন। তো ভাইজানরে কিনি কিনি বুঝাইতে বুঝাইতে টিঁয়া 10,000 গলাই দিবো। এই এন গইত্তে গইত্তে ভাইজানরে ফিরাই ফেলি। এই এলাকার ডঁর মাইনষর ফোয়াগ্গো যেত্তে ইক্কা ফিরি গিয়ে গই। এহন ইতার দাফড়ে আরগুন সিধা অই গিয়ে, ঠিক না বেঠিক? এই চারগুয়ে গরে দে ইসলাম, ইসলাম গলাই দে দেখিন। ইসলাম মানে মওদুদী ইসলাম। তৌহিদর, রেসালতর হনো কথা নাই। ওই, হ্যাঁ? ওই ইতারা বই উগ্গো লেইক্কে তৌহিদ, সৌদি আরব ইউনিভার্সিটি দি, মিস্টার মওদুদী। তে ইতারার নাম রাইক্কে দে আল উস্তাদুল মওদুদী। ইসরায়েল অনর তুর্কিস্তানত্তুন মওদুদীর হতিয়ান বাইর গরি দি ইসলামর উঅরে হতক্কান কুফরি গইজ্জে। ইন বেগ্গিন আঁরাত্তে কিতাব আছে। আল উস্তাদুল মওদুদী কিতাবর নাম। অনর এনকি শিয়া অলর লয় এক কিসিমর মিল আছে। মোহরে মোতা, অর্থাৎ নেকা গরিবার সমত, বিয়া গরিবার সমত, মোহরানা ন দিয়ো। যতক্ষণ ভোগ গইজ্জো এতক্ষণ টিঁয়া দিয়ো, যতক্ষণ ভোগ গইজ্জো এতক্ষণ কি দিয়ো? টিঁয়া দিয়ো। ইবার নাম মিলকে মোতা। এই বেগ্গিন এডে আছে, মওদুদীর আকিদার ভিতর। এতাল্লাই আহলে সুন্নত ওয়াল জামাত ছাড়া, সুন্নি ছাড়া যত ইসলাম আছে, প্রত্যেক ইসলাম ভেজাল, ভেজাল, ভেজাল। অনরা এই ভেজাইল্লা ইসলাম কোনোদিন কবুল ন গরিবেন। এমনকি মসজিদর ইমাম, মসজিদর মুয়াজ্জিন, ইনরে মিটার গলাই দি দি যাইবে মাঝে মাঝে। মিটার গলাই দিবে। তো মিটার দিবার লাই তেডা দরতে নাই। ফাঁচ্চো বালা মুলই দি বোয়াই দিবে। এনে যেত্তে কথাবার্তা চলিবো, আস্তে আপ ধরা খাই যিবো। আস্তে আপ ধরা খাইবো। যেন আঁর ইমাম শেরে বাংলা কেবলা কাবা ওয়াজ গইত্তে গিয়ে নোয়াপাড়া বতরাত। সানি খুন গারর মসজিদত। তো ইবা যাইলে 200-250 আলেমও যাইতো। তারে গিয়ে চাইতে উগ্গো একবারে লুসুর ফুসুর, লুসুর ফুসুর গরি হুজুরর তরি তরকারি তুলি দের। আদর গরের দে। তো হুজুরে কম খায় দে মানুষ, এতাইন তুলি দিলি ফোয়াল্লান না? আতে কি, ও, এন কইতে লাইগ্গো বা। হদে হুজুর, আঁই গিরিস, আঁই এক্কান হতা হইয়ুম না? কি হদে ইবা আঁরার মসজিদর ইমাম। তই হদে ইবা চিনি ন ফারি। ইবা অকল চালানোর বড় কথা। ইবা যার লয় যায় তার। অন আজ এক্কা ধরি দে ইবারে। ইবা লুসুর ফুসুর গরের দে, ধরা খাইবে দেখ। হেই, মুলই, থিয়া, থিয়া, থিয়া। এই, আশরাফ আলী থানভী কাফের না মুসলমান, হ চাই? হ। ইতা বলে, না, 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 না। হ চাই না। হদে ওডা ধরা খাইয়ে দে, ধরা খাইয়ে, আফিন বিহারী কিতাব চোর। ইতা হদে ওডা ফাক্কা ওয়াহাবি। ইতা আশরাফ আলী থানভীরে কাফের হই ন ফারে, না, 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 করে। এতাল্লাই ডাক্তর লাগে, রোগ ধরিবার লাই। রোগ ধরিবার লাই কি লাগে? ডাক্তর লাগে। মুনাফেক ধরিবার লাই। এডিল্লা সুন্নি মুলই রাইবো। দুশমনে রসুল, দুশমনে রসুলর ফিছদি নামাজ ফরানান হারাম। দুশমনে রসুলর ফিছদি নামাজ ফরানান হারাম। ফালা তাকউদ বা'দা যিকরা মাআল কওমিজ জালিমিন। জালেম কওম বুলি কইয়ে যারা নবীর দুশমন, যারা রসুলে পাকর নামর চুমা খাতে কি নাম হদে লজ্জা গরে, যারা রসুলর মিলাদ কিয়াম গইত্তে লজ্জা গরে, যারা রসুলে পাকর বিরুদ্ধে বিভিন্ন সমালোচনা গরে, এসব মুনাফেকর ফিছদি নামাজ ফরানান হারাম। এই উন্দি জানাজা ন ফরাইবে, এই উন্দি রাখদো ন ফরাইবে। আইজো আকদ ফরাইবার লাই ইনো তোষাক অক্কল আছে। এ সুন্নি আলেম ইন্দে আকদ ফরাইলি, আকদ শুদ্ধ অইবো, জীবনভর জেনা অইতো ন, জীবনভর ইয়ান বিয়ে অইবো দে। আর দুশমনে রসুল দি আকদ ফরাইলি ইয়ান জেনা অইবো জীবনভর, আকদ শুদ্ধ অইতো ন। ইন মনে রাইক্কুন। আহলে সুন্নাত ওয়াল জামাতর আকিদা এডিল্লা। ইমামে হুসাইন রাদিয়াল্লাহু তাআলা আনহু ময়দানে কারবালাত শহীদ অই গিয়ে, তো ইমান ন দে, জান দিয়ে। হনে ইমান দিয়ে না? কি দিয়ে? জান দিয়ে। জান দিয়ে দে জান ইয়ান ফেরত ফাইয়ে না বলে কিয়া? শহীদ অলর জান ফেরত ফায়, অলি আল্লাহ অলর জান ফেরত ফায়। ইন হবরর মাঝে অদে অদে দি ফেলায় বলে আল্লাহ। আঁরারে দিতো ন। আঁরারে এক্কান জান দিবো দে, ইয়ানর নাম রুহে আয়েদি। তার মানে দুনিয়া বুইজতাম ন ইয়ান দি, আখেরাত বুইজ্জুম দে। হবরর সাজা, হবরর মজা ইয়ান বুইজ্জুম, দুনিয়া বুইজতাম ন। আর অলি আল্লাহ অলর জান ফেরত দেয়, ইতারা হবরও বুঝে, দুনিয়াও বুঝে, ইতারা দুনিয়ার মাঝে বিচরণ গরে। অলি আল্লাহ অলে, শহীদ অলে দুনিয়ার মাঝে বিচরণ গরে। বড় গরি হঅ সুবহানাল্লাহ। সাহাবা অল লইয়ে রসুল থিয়াল অইয়ে। উন্নিক্কা চাইয়ের বলে হদ্দে, ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহ। তো সাহাবা অলে হদ্দে, রসুল, উন্নিক্কা চাইয়ের অনে হারে সালামর জোয়াব দিন দে? হদ্দে, আঁর জাফর ইবনে আবু তালেব, জাফর তৈয়ার, জাফর ইবনে আবি তালেব, ইবারে বেহেস্তর মাঝে আল্লায় দুইয়ান ফইর দিয়ে, ফইর, ফইর। ইবা উড়ি উড়ি আইয়ে দে, আঁই নবীরে দেখিয়েরে সালাম দিয়ে দে, আঁই তালে সালামর জোয়াব দিয়ে দি। জান ফেরত দিয়ে না ন দে? শহীদ অলর জান ফেরত, অলি আল্লাহ অলর জান ফেরত, নবী অলর জান ফেরত, আঁরারে জান ফেরত ন দে, আঁরারে এক্কান রুহে আয়েদি দে, যিয়ান দি হবরর সাজাও বুইজ্জুম, মজাও বুইজ্জুম, কিন্তু দুনিয়া বুইজতাম ন। যদি দুনিয়ার জান ইয়ান দিতো, এক কোটালায় মেডি উড়াইয়েরে উড়ি যাইতাম গই। হতা বুঝিত আইস্যে না? এতল্লা অলি আল্লাহ জিন্দা, শহীদ অল জিন্দা, ইমাম হুসাইন জিন্দা। বড় গরি হঅ সুবহানাল্লাহ। ইমাম হুসাইন জিন্দা। কিয়া? যেত্তে হুসাইনর সর মোবারকরে লইয়েরে যারগই 22,000 সৈন্য, তই সৈয়দনা হুসাইনর সর মোবারক ইবা নেজার উঅর, আওলাদ অলর সর মোবারক বেগ্গুন নেজার উঅর। হযরত যায়েদ ইবনে আরকম রাদিয়াল্লাহু তাআলা আনহু বুড়ো সাহাবা। আতিক্কা স্লোগান উনদ্দে, হুসাইনর বিরুদ্ধে স্লোগান, এজিদর ফক্কে স্লোগান। ইবা ঘরত্তুন বাইর অই দেখে দাইরে রক্ত মাখা হদুগুন শরীর, হদুগুন সর মোবারক। তো হদ্দে, আরে, আরে, আরে। আঁই মনে গইজ্জিলাম দে, আসহাবে কাহাফর ঘটনা ইয়ান বড় আশ্চর্য। কিয়া? যারা জালেম বাদশার ভয়ে হবরর ভুতর গলি গেইল্লে, আরো 300 বছর জিন্দা আছিল, ভুল লাইগ্যে দে বাইর অইয়্যিল, আবার হবরর ভুতর গলি গই। আঁই মনে গইজ্জিলাম দে ইয়ান আশ্চর্য ঘটনা, ইয়ান অত্যন্ত ইয়ান বড় আশ্চর্য ঘটনা। এন হইতে আতিক্কা আওয়াজ আইস্যে, أن أصحاب الكهف والرقيم كانوا من آياتنا عجبا। ও আঁর নানার বুড়ো সাহাবা, ইয়ান ঘটনা আশ্চর্য ন, ইতারার শরীর টুকুরা ন গরে, শরীর অক্ষত আছিল, এতল্লা ভুক লাইগ্যে দেরি জিন্দা আছিল, কিন্তু আঁর শরীলরে টুরা গরি ফেলাইয়্যে, আঁর আওলাদর শরীল টুরা গরি ফেলাইয়্যে, সর মোবারক বেগ্গুন নেজার উঅর লইয়্যে, ধর মোবারক বেগ্গুন নিচে ফেলাই দিয়্যে। দেইক্কো না, এহনো আঁই কণ্ঠ দিয়েরে, আঁই হত অদে অদে কণ্ঠ দিয়েরে, আল্লার কোরআন নেজার উঅর তেলাওয়াত গরি। ইমাম হুসাইনে বলে আয়াত ইবা তেলাওয়াত গরের, أن أصحاب الكهف والرقيم كانوا من آياتنا عجبا। তইলে ইবা নেজার উঅর যিবা কোরআন শরীফ তেলাওয়াত গরের, ইবা মরা না জিন্দা? তই ইমাম হুসাইন দুনিয়াত্তুন বিদায় অইয়েরে কিয়ামত ফইজ্জন্ত লাই জিন্দা অই গেইয়্যে। এরইল্লা জিন্দা হুসাইনরে জাগা বজাগা আশেক অলে ফাদ্দে। এরইল্লা বউত দলিল আছে, বড় গরি হঅ সুবহানাল্লাহ। আশেক অলে। তাইলে আঁই বুঝাইতাম চাইলাম দে, কারবালার মাঠত এজিদি অলে জুলুম গইজ্জে দে, ইমান ন দে, জান দিয়ে দে। আজিয়া এই ইমামে হুসাইনর প্রেম ভালোবাসা যারার কলবত আছে, তারা যারা মহব্বত গরে, যারা কারবালার ফাতেহা গরে, যারা মহরমর ফাতেহা গরে, যারা 5 দিনর সিন্নি গরে, لا يخرج من الدنيا إلا بالإيمان। ইতারা বলে ইমান লইয়েরে দুনিয়াত্তুন যাইবো, বেইমান অইয়েরে দুনিয়াত্তুন যাইতো ন। আল্লার নবী গ্যারান্টি দিয়ে দে, ইমান লইয়েরে যাইত ফারিবো দে, যারা রসুলর আওলাদরে ভালোবাসে। তা আজিয়া আইয়্যে দে বেগ্গুন নবীর আওলাদর বিরুদ্ধে হইবার লাই। আঁর তো হনো গলও নাই, তলও নাই, এলমও নাই, কালামও নাই। শুধু কারবালা উনিবার লাই হদুন মানুষ বই রইয়্যে। আর তোঁয়ার সুন্দর সুন্দর মলই লাখ টিয়া ফিস দি আনিলে, ইন হইতো ন। এই আবুল তাবুল, ছেছনিয়া বসনিয়ার ঘটনা, হডিয়ার ঘটনা, হডিয়ার ঘটনা, ফডিয়ার ঘটনা কই মিলাই জুলাই 40 মিনিট বাদে এলম শেষ। মানে, এডিল্যা বাই সিরিয়াল। আঁই যদি কারবালা বয়ান গরি, তইলে এই আজ হালিয়া ফজর অইবো ইনশাআল্লাহ, বয়ান হিসাবর কারবালা শেষ অইতো ন। তাই অনরা দুয়োগ্গো জুইত্তা লাইগ্গন দে দেখির। আঁর ওয়াজত মানুষ ন জুরে। অনরা গরমে জুরেদ্দে, আঁই বুঝিত ফাইজ্জি। গরমে জুরেদ্দে। তাই হোক, 2 ঘন্টা ওয়াজ অইয়ে, এই অনরা গরমে অস্থির অই গিয়ন। প্যান্ডেলর ভিতর বেগ্গুন বইস্যি তো, মাইনষর গরমে মানুষ। ভাই অলে দুয়োগ্গো টেবিল ফ্যান বা স্ট্যান্ড ফ্যান মাঝখানে দিতো, তইলে অনরা কিছুটা স্বস্তি ফাইতেন। অনরার খুব কষ্ট অর, আঁই প্রায় 2 ঘন্টা ওয়াজ গইল্লাম, তারার আশা আছিল এক্কেনা কারবালা উনন, আঁই কারবালা উনাইলাম। এবং আঁই দুশমনে রসুলরে ন ছাড়ি, হই, আঁই কেউরে গাইল ন দি, কিন্তু হালিয়া উনিবা দে, গাইল দি, গাইল দি। তে অনে হইবেন দে কি হাঙ্কির বাড়ি কেনে, কি গাইল দি হ। তোরার নাম ধরি ধরি হই দেরি। তোরা গুরা গুরা বই ফরি ফরি মাইনষর ফোয়ার ইমান ধ্বংস গরস। তোরা কেলা তলে সইতলে সইতলে মাইনষর ডন মাইনষর ফোয়ারে বই গলাই দি দিয়ারে ইমান ধ্বংস গরস। তোরা কি নাম কয় দে? এই নবীর দুশমনি গরস, অলির দুশমনি গরস। ইয়ান হই দেরি। কিয়ারে হাঙ্কির বাড়ি কিনা? ইয়ান কেন বেট্টা অইতা? আর সুন্নি মানে বেট্টা। সুন্নি মানে কি? গিয়া দে সরল সোজা দে। সরল সোজা মানুষ বলে বেহেস্তি মানুষ। সরল সোজা মানুষ কি? আর ফেসি মানুষ জাহান্নামি মানুষ। ফেসি মানুষ জাহান্নামি মানুষ। আর সুন্নি অলে ফেল ন গরে, সোজা, সরল মানুষ। সরল মানুষ বেহেস্তি মানুষ। আল্লাহ অনরারে জন্নত নসিব গরুক, আমিন কও। অবা, মিলাদ কিয়াম গরি না, ফয় বিন্দে আইয়ো। তারপর আরো জোরে দুইয়র কথা কইরে মনোজাত গরিবো। এই বুড়া মানুষর প্রতি দয়া রাখিবেন। ইবা সুন্নির পিলার, কিন্তু হুজুরর আর্থিক পারিবারিক অবস্থা বড়ই দুর্বল। আঁই অন্তরত্তুন দোয়া গরি, অনরা যে হনো সমত হুজুরে খাইয়ে না ন খাই ফুছর লইবেন, হুজুরে চলিত ফারে না ন ফারে ফুছর লইবেন। যে যেদ্দুর ফারর আর্থিক সহযোগিতা ঘরত যাইয়েরে দিয়াইবেন মতামতে। আর হুজুররে, ইবা এগ্গো সুন্নির পিলার, বড় দুর্বল অই গিয়ে গই, আঁডুর লাই বেতার লাই তিন ন ফারে। অবা, ইয়া নবী কও।